హలో ఫ్రెండ్స్. ఇవాళ మనము గురక గురించి తెలుసుకుందాము. పిల్లల్లో వచ్చే గురక గురించి. సో, కొంతమంది పిల్లలు గురక పెడతారు నిద్రపోతున్నప్పుడు. సో, ఇఫ్ అది ఒకవేళ బాగా అలిసిపోయి, బాగా స్ట్రెయిన్ అయినప్పుడు వచ్చిన గురక అయితే గనక కంగారు పడాల్సిన అవసరం లేదు. బట్ రోజూ అలాగే గురక పెడుతున్నారు, నోరు తెరిచి గాలి పీల్చుకుంటున్నారు పిల్లలు అంటే డెఫినెట్‌గా మనం కన్సర్న్ పడాలి. అండ్ దానికి ట్రీట్మెంట్ అనేది తీసుకోవాలి. సో, మనము అది పేరెంట్స్ నుంచొచ్చింది, లేకపోతే తాతల నుంచొచ్చింది, వాళ్ళు గురకబెడతారు గదా! అలాగే వచ్చినట్టుంది, హెరిడిటరీ అన్నట్టు అనుకోవడానికి వీల్లేదు. ఓకే. గురక రోజువారీ వస్తుంది అంటే ఎవరిలో అయినా డెఫినెట్‌గా సమ్ ప్రాబ్లమ్ అనేది అండర్‌లయింగ్ ఉంది. అండ్ దాన్ని తెలుసుకోవాలి, దానికి ట్రీట్మెంట్ తీసుకోవాలి. సో, ఎందువల్ల అవ్వచ్చు పిల్లల్లో మనకు గురక సమస్య అనేది? గాలి తీసుకునే దారి మూసుకుపోవడం వల్ల మనకు కొండనాలుక అనేది కదలడం వల్ల వచ్చేది గురక. ఓకే. సో, ఈ సౌండ్ వస్తుంది, రెగ్యులర్‌గా ఉంటుంది అంటే ఎందువల్ల ప్రాబ్లమ్? సో, ముక్కులో ఏమన్నా పట్టేసినట్టు అవుతుందా? ముక్కులో కండ పెరగడము, లేకపోతే ఎముక వంకర ఉండడము, ఏ సమస్య ఉంది అనేది చూసుకోవాలి. లేదా దాని వెనక భాగంలో అడెనాయిడ్స్ అండ్ టాన్సిల్స్ అని ఉంటాయి. ఇవేమన్నా చాలా పెద్దగా ఈ ప్రాబ్లమ్‌ని క్రియేట్ చేస్తున్నాయా అని చూసుకొని దానికి ట్రీట్మెంట్ తీసుకోవాలి. తీసుకోకపోతే ఏమవుతుంది అంటే ఇది గ్రాడ్యువల్‌గా గ్రోత్ మీద ఎఫెక్ట్ అవుతుంది. ఫిజికల్‌గా అండ్ మెంటల్‌గా కూడా. ఓకే. చాలా మటుకు వెయిట్ పెరగకుండా ఉంటారు. వెరీ రేర్ సిట్యుయేషన్స్‌లో కొంతమంది బాగా ఒబీస్ అయిపోయే ఛాన్సెస్ కూడా ఉంటాయి. సో, ఇటువంటి వాళ్ళలో పిల్లల్లో ఏంటంటే మనము కొన్ని బిహేవియరల్ చేంజెస్ కూడా చూసే అవకాశం ఉంటుంది. ఎందుకు అంటే నిద్ర డిస్టర్బ్డ్‌గా ఉంటుంది కాబట్టి రోజువారీ కార్యక్రమాల్లో వాళ్ళు హైపర్ యాక్టివ్‌గా ఉండడము, ఒక దాని మీద కాన్సంట్రేట్ చేయలేకపోవడము. దీన్నే మనం కొంతమంది ఏడీహెచ్‌డీ, ఆటిజం కిందకి కూడా అనుకునే అవకాశం ఉంటుంది. సో, ఇటువంటివి ఉంటే నిద్రలో గురక వస్తుంది అనుకుంటే దానికి ట్రీట్మెంట్ చేసుకుంటే ఈ బిహేవియరల్ చేంజెస్ అన్నీ కూడా సెట్ అయ్యే ఛాన్సెస్ చాలా బెటర్‌గా ఉంటాయి. కొంతమంది పిల్లలు నిద్రలో మూత్రం పోస్తుంటారు. బెడ్ వెట్టింగ్. సో, ఇది రావడానికి కామన్ రీజన్ అయితే వేరే న్యూరలాజికల్ ఉంటుంది. సో, అట్లా కాకుండా గ్రా ఏజ్ పెరుగుతున్నా కూడా వస్తుంది అంటే అసోసియేటెడ్‌గా ఈ గురక సమస్య ఉందా అనేది చూసుకోవాలి. ఎందుకంటే గురక సమస్య వల్ల గూడా మనకు బాడీలో, బ్రెయిన్‌లో హార్మోన్ లెవెల్స్ అనేది ఫ్లక్చుయేట్ అయ్యి బెడ్ టైమ్ ఇంకా యూరిన్ ప్రొడక్షన్ ఎక్కువయ్యి ఇట్లా బెడ్ వెట్టింగ్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో, మనకు ఒకవేళ రీజన్ దీనివల్ల ఉంది, మనకు దాని ట్రీట్మెంట్ ఇచ్చామనుకోండి, బెడ్ వెట్టింగ్ ఛాన్సెస్ కూడా తగ్గిపోయే అవకాశం ఉంటుంది కొంతమంది పిల్లల్లో. అండ్ ఈ విధంగా చేసుకోవడం వల్ల వాళ్ళ ఎదుగుదలకు హెల్ప్ అవుతుంది. అండ్ ఈ ప్రాబ్లమ్స్ వల్ల ఫ్యూచర్‌లో మళ్ళీ గురక సమస్య పెరిగే ఛాన్సెస్ కూడా ఉంటాయి. ఇప్పుడు ఈ రీజన్స్ అడినాయిడ్స్ అనే టాన్సిల్స్ వల్ల మనకు గురక సమస్య ఉంది. అవి తగ్గిపోతాయి అన్నట్టు అనుకుని వాటిని అసలు చూపించడమే మానేసాం. ట్రీట్మెంటే తీసుకోలేదనుకోండి. అవి తగ్గిపోవచ్చు. కానీ వాటి వల్ల ఫిజికల్ చేంజెస్, స్కెలిటల్ చేంజెస్ వచ్చి అవి తగ్గిపోయినా కూడా పెద్దవాళ్ళలో గురక సమస్య వచ్చే అవకాశం ఉంటుంది. సో, ఎర్లీగా మనం గురక సమస్యని ట్రీట్మెంట్ చేసుకుంటే ఫ్యూచర్‌లో కూడా యూ కెన్ అవాయిడ్ యువర్ హెల్త్ ఇష్యూస్ అండ్ యూ కెన్ లీడ్ ఏ హ్యాపీ హెల్తీ లైఫ్. థాంక్ యూ.